প্রিয় ভাই বন্ধুগণ, আশা করি অনরা বেগ্গুন ভালা আছন। ওরে জৈদ বুইজ্জে টাইম মিয়া, তুই উগ্গুয়া তোর ব্যক্তিগত সোশ্যাল মিডিয়ার অ্যাকাউন্টত্তুন তুই এক্কান লেহা পোস্ট গইজ্জস। ইন অইলদে কি? ইন অইলদে তুই হদ্দে ভদ্র হেলার দিন শেষ। ওরে অভদ্র অসভ্য। তোরে ভদ্র তুই হই দে হনে? তুই তো আজীবন অভদ্র। তোর তো ভদ্র অন ফইত্তো ন। তুই জনতার বাড়ি হনর ফর ভদ্র অবি তুই? ভদ্র সাজর দে, হ্যাঁ? তুই উগ্গুয়া বর্বর, তুই উগ্গুয়া বেয়াদব, তুই উগ্গুয়া সাইকোপ্যাথ। তুই আবু জাহেল, আবু লাহাব, নমরুদ, ফেরাউনর বংশধর তুই। তুই উগ্গুয়া অসভ্য, তুই উগ্গুয়া বউত বড় হারামজাদা। তুই ধ্বংস অবি, যেভাবে তোর বাফঅল ধ্বংস অইয়্যে এরম, আঁরা আশা গরির। ইয়া তোর বাফ আর উগ্গুয়া ইন্ডিয়ার নাম্বার নরেন্দ্র মোদি, বিয়া শাদি ন গরে, ইজারা, এই কুত্তো প্রধানমন্ত্রী অনর ফরে এডে ভোট অইয়্যে, ইতারার ভোট অনর ফরে এডে যেগুন সংখ্যায় হম আছে মুসলমান অলর ব্যবসা প্রতিষ্ঠান, ঘরবাড়ি নিয়ে নির্যাতন গরের, ইতারারে মারের। কি রে? ই হন ধরনর হতা? বাংলাদেশর মইধ্যে হনো সংখ্যালঘুর প্রতি কিছু উগ্গুয়া জোরে জোরে ফাত দিলেও তোর তো বউত খারাপ লাগে। আঁরার বাংলাদেশত তো ভোট অইয়্যে। বাংলাদেশত তো এরম সাম্প্রদায়িক সম্প্রীতির দেশ। বাংলাদেশত তো এরম হনোদিন মানে যারা সংখ্যা হম আছে তারার কিন্তু হনো নির্যাতন ন অয়। সামান্য কিছু অইলে ইন অন্য দেশর নিন্দনীয় অইয়্যে। আঁরার বাংলাদেশর মইধ্যে এই ভোট অনর ফরে হনো ধরনর সাম্প্রদায়িক বিনষ্ট সৃষ্টি ন অয়। আঁরাও সবসময় আশা গরি আঁরার দেশর মইধ্যে সংখ্যালঘু, সংখ্যাগুরু যারা আছে, বেগ্গুন আঁরা মিলেমিশে থাইক্কুম, হিন্দু, মুসলিম, বৌদ্ধ, খ্রিস্টান, চাকমা, মারমা যেগুন আছে, আঁরা বেগ্গুন মিলেমিশে সবসময় আছি এবং সবসময় থাইক্কুম। তোর দেহা এরম দাবি গরিবার দরকার কি? তুই অতি সত্বর ধ্বংস অবি, তোর বাবা আবু জাহিল, আবু লাহাব, নমরুদ, ফেরাউন যেভাবে ধ্বংস অইয়্যে, তুই টাইমে একসাথে ধ্বংস। আঁরা তোরা দুনোজনর ধ্বংস কামনা গরি। ওকে, খুদা হাফেজ।